కొంతమంది చిన్నపిల్లలు నిద్రలో గురక పెడుతుంటారు. చాలా మందికి ఇది సాధారణ విషయంగా అనిపించవచ్చు. కానీ వైద్యుల అభిప్రాయం ప్రకారం పిల్లల్లో గురకను నిర్లక్ష్యం చెయ్యకూడదు. శ్వాస సంబంధిత సమస్యకు ఇది సంకేతం కావచ్చు. అసలు పిల్లల్లో గురక ఎందుకు వస్తుంది? దానివల్ల కలిగే ప్రమాదాలేంటి? ఏం చేయాలో ఇక్కడ తెలుసుకోండి. కొన్నిసార్లు పిల్లల్లో గురక తాత్కాలికంగా మాత్రమే వస్తుంది. జలుబు చేసినప్పుడు, దుమ్ము వల్ల అలర్జీ కలిగినప్పుడు, ముక్కుల్లో బ్లాకేజ్ ఏర్పడినప్పుడు రావచ్చు. ఇది కొన్ని రోజులకు దానంతట కదే పోతుంది. కానీ పిల్లలు తరచూ లేదా ప్రతిరోజూ గురక పెడుతూ ఉంటే మాత్రం అది స్లీప్ ఆప్నియా అనే సమస్యకు సంకేతంగా భావించాలి. స్లీప్ ఆప్నియా అంటే నిద్రలోనే శ్వాసకు తీవ్ర ఇబ్బంది ఏర్పడే పరిస్థితి. ఇది చిన్నపిల్లల్లో జరిగే ఆక్సిజన్ సరఫరా తగ్గి మెదడు, గుండె పనితీరుపై ప్రభావం చూపుతుంది. ఈ సమస్య ఉన్న పిల్లలు తరచూ నిద్ర నుంచి మేల్కొంటారు. ఉదయం లేవగానే వారికి తలనొప్పిగా, అలసటగా అనిపిస్తుంది. చదువుపై ఎక్కువగా దృష్టి పెట్టలేరు. దీన్ని ఎక్కువ కాలం నిర్లక్ష్యం చేస్తే గుండె సమస్యలు, రక్తపోటు, పిల్లల ఎదుగుదలలో లోపం వంటివి కనిపించవచ్చు. గురక అనేది ఎవరిలైనా రావచ్చు. చిన్నపిల్లల్లో రావచ్చు, పుట్టిన పిల్లల్లో కూడా రావచ్చు, పెద్దవాళ్ళలో కూడా రావచ్చు. గురక పెడుతున్నారంటే మన యొక్క శ్వాసనాళము ఎక్కడో అడ్డుకుంది ఆర్ ఎక్కడో న్యారో అయింది. సో దానివల్ల ఏంటంటే గాలి వెళ్తున్నప్పుడు న్యారోల నుంచి సౌండ్ అనేది జనరేట్ అవుతుంటుంది. ఇది అందరిలో ఉండొచ్చు. పిల్లలకి గురక చాలా ప్రమాదకరమైనది. ఎందుకంటే ఆ యొక్క శ్వాసనాళము ఎక్కడో అడ్డుకుంటుంది, దానివల్ల గురక వస్తుంది. అంటే ఆక్సిజన్ తగినటువంటి ఆక్సిజన్ బాడీకి అందదు. అందకపోతే ఏమవుతుంది, రాత్రిపూట నిద్రపోతున్నప్పుడు తగినటువంటి ఆక్సిజన్ బ్రెయిన్కి కూడా అందదు. ఎప్పుడైతే బ్రెయిన్కి అందకపోతే ఏమవుతుందంటే రాత్రి పడుకున్నప్పుడు మనం కానీ పిల్లలు కానీ డీప్ స్లీప్లోకి వెళ్ళరు. అంటే స్టేజ్ 2, స్టేజ్ 3 స్లీప్లోకి వెళ్ళకుండా ఉంటారు. దానివల్ల ఏంటంటే బ్రెయిన్ పైన చాలా ఎఫెక్ట్ పడుతుంది అండ్ గ్రోత్ మీద ఎఫెక్ట్ పడుతుంది. పిల్లల యొక్క బిహేవియర్ మీద కూడా ఎఫెక్ట్ పడుతూ ఉంటుంది. అండ్ దీనివల్ల ఏంటంటే స్లీప్ యాప్నియా అనే ఒక జబ్బు కూడా రావడానికి అవకాశం ఎక్కువగా ఉంటుంది. మీ పిల్లలు తరచూ గురక ఎక్కువగా పెడుతుంటే నిర్లక్ష్యం చేయకండి. వెంటనే ఈఎన్టీ నిపుణుణ్ణి సంప్రదించాలి. అవసరమైతే టాన్సిల్స్ లేదా అడినాయిడ్స్ లాంటి పరీక్షలు చేయించండి. ముక్కుల్లో బ్లాకేజీలు ఏర్పడటం, అలర్జీలు తరచూ రావటం వంటివి జరిగితే సరైన మందులతో చికిత్స చేయించాలి. తల్లిదండ్రులు కొన్ని జాగ్రత్తలు తీసుకుంటే పిల్లల్లో గురక సమస్యను తగ్గించవచ్చు. పిల్లల బరువు నియంత్రణలో ఉండాలి. గదిలో దుమ్ము, పొగ లేకుండా చూసుకోవాలి. పిల్లలకు నిద్రపోయే ముందు వేడి నీటితో ఆవిరి పట్టాలి. ఇలాంటి పద్ధతుల వల్ల పిల్లల్లో గురక సమస్య తగ్గవచ్చు. ముఖ్యంగా పిల్లల్లో గురక అనేది అడినాయిడ్స్ టాన్సిల్స్ వల్ల కానివ్వండి, సెప్టల్ డీవియేషన్ వల్ల కానివ్వండి, పాలిప్స్ కానివ్వండి, ఏదైనా ట్యూమర్స్ కానివ్వండి, వీటి వల్ల ఉంటుంది. సో ముఖ్యంగా అలర్జిక్ రైనైటిస్ ఉన్న పిల్లలకి మనం ఏంటంటే అలర్జీకి సంబంధించినటువంటి మెడికేషన్స్ వాడుకుంటే చాలా మటుకు మెడిసిన్స్ తగ్గిపోతుంది. అలాగే అప్పటికీ తగ్గకపోతే దానికి తగినటువంటి ఇన్వెస్టిగేషన్స్, సిటీ స్కాన్ కానివ్వండి, అలర్జిక్ ప్యానల్ చేయించుకునేసి, అలాగే స్లీప్ స్టడీ అంటామండి. రాత్రి కూడా పడుకున్న పిల్లలకి ఆక్సిజన్ ఎంత వెళ్తుంది ఏంటి అనేసి అటువంటిది అంతా డీటెయిల్గా మనకు స్లీప్ స్టడీలో తెలుస్తుంది. ఇటువంటి ఇన్వెస్టిగేషన్ చేసుకున్న తర్వాత వాటి యొక్క సివియారిటీని బట్టి మనం ఏంటంటే ఫస్ట్ మెడికల్ మేనేజ్మెంట్, అంటే అలర్జీస్ ఉన్న వాళ్ళకి మెడికల్ మేనేజ్మెంట్, వాటితో కూడా తగ్గకుండా దాంట్లో పాలిప్స్ కానీ అటువంటివి ఉంటే దానికి తగినటువంటి చికిత్స, సర్జికల్ ట్రీట్మెంట్ ఈజ్ వెరీ ఇంపార్టెంట్. అలాగే కొందరు చిన్నపిల్లల ముక్కు వంకర ఉంటుంది, అడినాయిడ్స్ టాన్సిల్స్ చాలా పెద్దగా ఉంటాయి. ఇటువంటి పిల్లల్లో అదే ఇది చిన్న వయసు కదా, ఇప్పుడు చేయించడము మంచిది కాదు, ఇమ్యూనిటీ మీద దెబ్బ పడుతుందని చెప్పేసి అనుకోకుండా గురక వచ్చినప్పుడు వీటివన్నిటికి సర్జరీ చేయించుకుంటే ఆ యొక్క శ్వాసనాళం అనేది ఓపెన్గా ఉంటే మంచిగా గాలి వెళ్తే వాళ్ళకి గురక నుంచి నివారించవచ్చు.